2-3 বছর বাদে হদ্দে ভাই, এন আঁরা বন্ধু আছিলাম দে মানুষ। প্রতিদিন আজান দিলে মসজিদর মাঝে আঁরা তিনজন ফোঁয়ারে যাইতাম। ইমাম সাবর লয় মহব্বত, এশরাকর ওয়াক্তর মাঝে আঁরা তিনজন। আর চাশতর টাইমর মাঝে আঁরা তিনজন উয়ারে আছিলাম, তাহাজ্জুদর মাঝে একজন ছাড়া আর একজন ন উঠতাম। হজ গরিবাল্লাই যাইদ্দে ফোঁয়ারে, এই দুনোজন মানুষ আঁরা গেলাম বই, একজন তো ফেলাই আইস্যি। এই মানুষ ইবা কেন আছে, হন অবস্থাত আছে, আঁরা এক্কানা গরিয়েরে খবর লই যাই গই। আর দুনোজন বন্ধু বলে বাইরে গিয়ই। যেই জাগাত মেদি মানুষ ইবারে ইতারা আরাই ফেলাইল, এই জাগাত মেদি খবর লইয়েরে চার। হয় দে ভাই, যে মানুষর খবর লইয়্যো, এই মানুষ ইবা বিবাহ গরনর বাদে দুয়া সন্তান অইয়্যে, দুই সন্তানরে এতিম বানাই মানুষ ইবা দুনিয়াত্তুন গেইয়্যে গই বেঈমান অইয়েরে, নাউজুবিল্লাহ। দুই বন্ধু বলে খবর ছেড়ে দি যাইয়েরে যার যার হাঁদের, যার যার হাঁদের। ও দোস্ত, মসজিদর ভিতরে কলমার জিকির একসাথে গরি গেলাম, আল্লাহ আল্লাহ জিকির একসাথে গরি গেলাম দে মানুষ। আজিয়া এই যে ফইয্যন্ত আল্লাহ আঁরার মুখদি কলমা বাইর গরের, এই যে ফইয্যন্ত আঁর মুখদি আল্লাহ বাইর অর। তুঁই কেন আল্লাহ ছাড়িয়েরে গেলা গই? এ মসজিদর মানুষ অল, ইয়ান দে আঁরা বইস্যি দে মানুষ। আঁই ইমাম, খতিব সাব অইলাম, আঁত্তুন ইয়ানর মাঝে ফখর ইয়ানর মতো হনো জিনিস নাই। অইত ফারে আঁর আল্লাহ ইমান্নান হারি লই যাইত ফারে। অনে বড় মানুষ অইয়ন বুলি অহংকার গরনর কিছু নাই। অনত্তুন ইমান্নান লইয়েরে যাইত ফারে। এতল্লাই 24 ঘন্টা আল্লাহর হাছে দোয়া গরো গই। ও আল্লাহ, আঁরা যেদুগুন মানুষ অলরে অনে ইমানদার বানাইয়ন, দয়া গরিয়েরে আঁরার ইমানর দৌলত্তান হারি ন লইয়ন। এই দোয়া গরন্নান ফতি নামাজর বাদদি মুস্তাহাব। আল্লাহর হাছে ইমান যাতে ন যায় এল্লা দোয়া গরো। ও বড় মানুষ, বড় বড় ফরীক্ষা আইবো, ছোড মানুষ, ছোড ছোড ফরীক্ষা আইবো। যে যত বড় মানুষ অইবা, এত বড় ফরীক্ষা, যত ছোড মানুষ অইবা, এত ছোড ফরীক্ষা। ফরীক্ষাত্তু হনকে খালি যাই ন ফারিবা। ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين. এ দুনিয়ার মানুষ অল, ফরীক্ষা আইবো, এতল্লা বলিয়েরে যারা যিয়ান দি আছো, আল্লাহর হাছে এক যা দোয়া গরো, আল্লাহ যাতে এত বড় দামি দৌলত্তান আঁরাত্তুন হারি ন লয়। যেই সমত বলে মানুষ মারা যায়, এই সমত বলে দুইয়ান হষ্ট একসাথে অয়। এক্কান অইয়্যে দে মঅতর হষ্ট, আর এক্কান অইয়্যে দে শয়তানর দুকার হষ্ট। শয়তানে আইয়েরে হষ্টর সমত মেদে দুকা দিবো। এই আল্লাহর বন্দা, ইহুদি অই মরি যঅ গই, নাসারা অইয়েরে মরি যঅ গই, আল্লাহ তোঁয়ারে জন্নত দিবো। মানুষ ইবায় এনে হষ্ট ফাদ্দে বন্ন ধরের, দুনিয়ার মাইনষরে হইতে ন ফারের। এই সমত মেদে যেত্তে হষ্ট অয়, এই মানুষ ইবায় হদ্দে কেন গরিয়ুম দে, ইমান বাঁচাইয়ুম নাকি শরীল বাঁচাইয়ুম? এই দ্বন্দ্বর ভিতরে ফরিয়েরে বাজ ওয়াক্তর মেদে মানুষ বেঈমান অই যাগই। এতল্লাই আঁরা বেগ্গুন আল্লাহর হাছে দোয়া গরি, ও আল্লাহ, আঁরার ইমান্নানরে এহন অইতে লই মঅত ফইয্যন্ত অনে হেফাজত গরিগন, আঁরারে বা ইমান কলিমা ফরি ফরি দুনিয়াত্তুন অনে রুখসত দান গরিগন। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں، اندر آدم کز بدن جانم برید، از جہاں با نورِ ایمانم برید۔ এ মানুষ ইবা দুনিয়াত্তুন গেইয়্যে গই, দুই বন্ধু বই বইয়েরে হাঁদের, বউ বইয়েরে হাঁদের, ফোয়া দুনুয়া বই বইয়েরে হাঁদের। ও বইন, তুঁই হাঁদো দে কিয়ল্লাই? হদ্দে মারা গেইয়্যে দে ইবা আঁর স্বামী। ও দুই যুবক, তোঁয়ারা হাঁদো দে কিয়ল্লাই? হদ্দে ইবা অইয়্যে দে আঁরার বাবা। এই সমত বলে দুই বন্ধুত্তুন ফুসার গরে দে, অনরারে তো আঁরা ন চিনি, অনরা এই দেশর মানুষ নয়। অনরার কি পরিচয়? ইবা তো আঁর বাবা দে ইয়ান আঁরা হাঁদির, ইবা আঁর স্বামী দে ইয়ান আঁই হাঁদির। অনে কিয়ল্লাই হাঁদন দে? এবার ইবা হদ্দে, ইবা অইয়্যে দে আঁরার দোস্ত। আঁরা যদি অজ গরিবাল্লাই ফথন মাইদে এই ঘটনা ঘটি, অনরে দেখিয়েরে ইবা খ্রিস্টান অই গিয়ে দে। এই হতা এগিন উনিয়েরে বলে মানুষ এই যে দুনুয়া আছিল, এই দুনুয়া সহ এবং মাইয়াফোয়া ইবা সহ ইতারার আতত মাইদে আত্তান দিয়েরে কলমা ফরি মুসলমান অই গিয়ে। وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. وقال تعالى: قد أفلح المؤمنون. وقال تعالى: يا أيها الذين آمنوا آمنوا بالله ورسوله. وقال رسول الله صلى الله عليه وسلم: من قال لا إله إلا الله دخل الجنة. وقال رسول الله صلى الله عليه وسلم: يا بلال، أذن أنه لا يدخل الجنة إلا مؤمن. إن الله يؤيد الدين برجل فاجر. وقال رسول الله صلى الله عليه وسلم: أتاني آت من ربي فأخبرني أو قال فبشرني أنه من مات من أمتي لا يشرك بالله دخل الجنة، أو قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم. وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. حمد اول اس خدا کی جس نے بخشا زندگی، پھر سلام ہو اس نبی پر جس نے سکھایا بندگی۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। এক নম্বরত আল্লাহ রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অনন্ত অফুরন্ত শুকর ও সুজুদ যে আল্লাহ পাক রব্বুল ইজ্জত অত্যন্ত দয়া এবং মেহেরবানি গরি হায়াতত বরকত দি, সুস্থ রাখি, জুমার আজানর সাথে সাথে আল্লাহর প্রিয় জায়গা, দুনিয়াত সর্বোত্তম স্থান জামে মসজিদত আইবার তৌফিক দান গরি গিয়ে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ অইয়ে দে খালেক, আঁরা অইলাম দে মখলুক। আল্লাহ অইয়ে দে মুহসিন, আর আঁরা অইলাম দে এহসান ফইয়া। আল্লাহ অইয়ে দে দাতা, আঁরা অইলাম দে লইয়া। পৃথিবীর ভিতরে আল্লাহ পাক পরওয়ারদিগারে আলমে অনন্ত অফুরন্ত নিয়ামত আঁরারে দান গরি গিয়ে। এন নিয়ামত আল্লায় দিয়ে দে ছোড বড়, জানা অজানা, দৃশ্য অদৃশ্য, অনে বন্দায় গনিয়েরে শেষ গরিত ফাইত্তান ন। وإن تعدوا نعمة الله لا تحصوها। এদিগ্গিন নিয়ামত আল্লায় দিয়ে। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলমে যেদিগ্গিন দিবো দোক, আল্লায় হনো এহসান ন জিতলাই, দিয়ে দি নয় নে ওডা। ইয়ান গরি গিয়ে দি নয় নে, হোঁড়া ন দে। আল্লাহর হাছে দুনিয়াত যেদিগ্গিন নিয়ামত আছে, এক্কান নিয়ামতও মাছির ফাক বরাবর দাম আল্লাহর হাছে নাই। যদি পৃথিবীত মাঝে হনো নিয়ামত আল্লাহর হাছে দাম অইতো দে অয়, বেঈমান, মুশরেক, কাফের, মুরতাদ, ইতারারে হনোদিন আল্লায় ভাত ন হাবাইতো, ঘরর মালিক ন বানাইতো। যেদিগ্গিন নিয়ামত আল্লায় দিয়ে, এর ভিতরে সবচাইতে বড় নিয়ামতর নাম অইয়ে দে মানুষর ভিতরে ঈমান। ঈমানর দৌলত, যিয়ান অদ্বিতীয় নিয়ামত, যেই নিয়ামত ফাতে আঁরাত্তুন হনো হষ্ট গরা ন ফরে। বাফ মুসলমান আছিল, বাফর ওরসদি আই আঁরা জাতে মুসলমান অগি। মুসলমান ওয়ানি হইল্যা হষ্ট দে, ইয়ান যাইয়েরে ওই ফারত মাঝে যারা কলমা ফরের ইতারাত্তুন জানি চাইত ফারিবে। যে সমস্ত মানুষ অল ভারতর মাঝে আছে, ইতারাত্তুন জানি চাইত ফারিবে। আঁরা যারা এডে এনে হনো বতে ওয়াবি সুন্নি ঠেলাঠেলি দি, রাজনৈতিক প্রোগ্রামত মারামারি গরি, কোরবানিয়া গরু জরাই গোস্ত দিয়েরে মারামারি গরি মুসলমান যন অই, উনত্তুন খবর অইতো ন। এত বড় নিয়ামত আল্লায় দিয়ে, ইয়ান যে বড় নিয়ামত, ইয়ান বুইজ্জুম কেনে? হজর মৌসুম আইস্যে, হজর মৌসুম। সাহাবি উগ্গুয়ায় মিনাত মাঝে ডাক মারের, يا أيها الناس، এ মানব সম্প্রদায়, لا يدخل الجنة, হনকিয়ে জন্নতত যাইত ফাইত্তো নয়, إلا مؤمن, শুধুমাত্র মোমেন একজন জন্নতত যাইত ফারিবো দে। কোরআন শরীফত আল্লায় কি হঅর? قد أفلح المؤمنون। কামিয়াব, সফল ওই ব্যক্তি, যেই ব্যক্তি ইমানদার অইয়ে, মোমেন অইয়ে। মোমেন অইয়ে সফল, মোমেন অইয়ে ন ফারো, বৃথা, বিফল, ফেইল, ইবার আর হনো রেহাই নাই। আল্লাহত্তুন ফুছার গইল্লে, মাবুদ, আঁরা মোমেন অইলে ফাশ বুলি হঅর, أفلح, ফাশ। ফাশ হারে হয় দে, নাস হারে হয় দে? আল্লায় কোরআন শরীফত জোয়াব দিয়ে, فمن زحزح عن النار وأدخل الجنة فقد فاز। এ বন্দা, যে মানুষ জাহান্নামত্তুন মুক্তি ফাইয়্যে, জন্নতত ভর্তি অইত ফাইরগে, জাহান্নাম ছাড়ি গিয়ে, জন্নত ফাইয়্যে, মানুষ ইবা অইয়্যে দে কামিয়াব। তে মোমেন কামিয়াব মানি, মোমেন কামিয়াব অইবো দে জন্নতত যাইবো দে এতল্লাই, তার মানি মোমেন বেগ্গুন জন্নতি, সুবহানাল্লাহ। আঁরার পয়গম্বর মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহুরে হঅদ্দে, এ বেলাল, জাতীয় মসজিদর মুয়াজ্জিন সাব, জাতীয় মুয়াজ্জিন, আন্তর্জাতিক মুয়াজ্জিন, আজ্জিন, দুনিয়ার মানুষ অলরে এলান গরি দঅ। পয়গম্বরে আরবি কি এলান গরিয়ুম দে? হঅদ্দে দুইয়ান জিনিস এলান গরো। أنه لا يدخل الجنة, দুনিয়ার মেদে হনো মানুষ জন্নতর মেদে যাই ন ফারিবো, إلا مؤمن, যারা যারা কলমাওয়ালা অইবো, ইতারা জন্নতর মেদে যাইত ফারিবো। 2 নম্বরত মেদে বেয়াগ্গুনে মনে গরেদ্দে আঁরা যারা মলই সাব আছি, আঁরা যারা ডঁর ডঁর মলই, ইতারার দ্বারা ইসলাম প্রতিষ্ঠা অই যাইবো দে। আঁরা যদি যাইগই দে অয়, কেন দুনিয়ার মেদে ইসলাম বাকি ন থাইবো ফাল্লার। দুনিয়ার মানুষরে হান খুলিয়েরে উনাই দে, إن الله يؤيد الدين برجل فاجر। আল্লায় গুনাহ গরে দে মানুষর দ্বারায়ও ইসলামর খেদমত যদি চায় দে অয় গরাইত ফারে, সুবহানাল্লাহ। মনে ন গরিবো আঁরা কলমা ফরিগি, এতল্লা কেন ইসলাম বাকি আছে দে বলে, না, না। ইসলামরে বাকি রাইক্যে দে একমাত্র হনে? আল্লাহ। إنا نحن نزلنا الذكر وإنا له لحافظون। আল্লায় নাজিল গরিগিয়ে, আল্লায় হেফাজত গরি ফেলাইবো। অন উদ্দ আঁই মুসলমান অইলাম, আঁর দ্বারা কেন ইসলাম চলের দে ফাল্লাই নয় মিয়া। ও দুনিয়ার ভাই বন্ধু অল, আঁই উদ্দ অনে ইসলাম ফাইয়েরে ধন্য অইয়ি দি, দামি অইয়ি দি, আঁর দ্বারা ইসলাম ধন্য অইয়্যে দে নয়, আঁর দ্বারাই ইসলাম দামি অইয়্যে দে নয়। বউত কে মনে গরেদ্দে আঁই কলমা ফরিগি দে কেন ইসলাম বেশি দামি অইয়্যে। ন, ন। আঁই দামি অইয়্যি ইসলামর দ্বারাই। ইসলাম আঁর দ্বারা দামি অইয়্যে দে ন। যদি আল্লাহত্তুন ইসলামর খেদমত লোয়া ফরে দে অয়, برجل فاجر, ফাজির হারে হয়? যেই মানুষ বেগ্গুনর সাম্মদি গুনাহ গরে। এনে যিবা গুনাহ গরে, ইবার নাম অইয়্যে দে গুনাহগার। কিন্তু গুনাহগারর ভিতরে ফাজির হন্নু? যিবা আলাল এলান গুনাহ গরে। ঢাক-ঢোল ফিরাইয়েরে গুনাহ গরে। হুজুর, এইল্লা এক্কান মেসাল, গোস্সা ন অইয়্যো, দাড়ি আঁসো নি? ইবা ঢাক-ঢোল ফিরাইয়েরে গুনাহ। শুক্কুরবার দিন আইয়্যের দে মসজিদত, আইবার আগে 10টা বাজে যাইয়েরে, ওডা তাড়াতাড়ি গর, জুমা ন ফাইয়্যুম, এক্কানা গরি হামাই দে চাই। জুমার দিন। 2 নম্বরত ফোয়াল্লাই বউ আনের দে, এডে ব্যান্ড ফাটি আইন্যে দে, ইবা কি লুয়াই লুয়াই নাকি দেখাই দেখাই? এব্বেরে ফিডের দে মানে ঘুম যাই ন ফারের দে না। আলাল এলান গুনাহ, ইবার নাম অইলদে ফাজের। দেখাই দেখাই গুনাহ গরের দে বেগ্গুন। সোডা। গোস্সা ন অইয়ন। যারাত্তুন বদ অভ্যাস ইয়ান আছে, আল্লায় বেগ্গুনরে হেফাজত গরক, আমিন হঅ। ইয়ান ছাড়ি দঅ। গুনাহ গরে দে মানুষর দ্বারায় আল্লাহ ইসলামর খেদমত গরাইবো। হতা বেশি লাম্বা অই যাইবো। এক্কান হতা বুঝি রাখো, এদ্দুরত ইসলাম, ইমান বেশি দামি জিনিস। যে সমস্ত জিনিস দামি অয়, ইন এক্কানা হেফাজত গরা ফরে। হতা বুঝইন ন জানি। স্বর্ণ চাঁদি, টিঁয়া ফইসা, হদলে ঘরত মেদুগত তিজুরি বানা, সন্দুক বানা, ইবার ভিতরে ফকেটর উদ্দি ফকেট, ফকেটর উদ্দি ফকেট, ডয়ারর উদ্দি ডয়ার, ডয়ারর উদ্দি ডয়ার, এডে বুতর রাখি দে। বেশি দামি জিনিস, দামি জিনিস যেগিন অয়, এক নম্বরত হেফাজত গরা ফরে, দুই নম্বরত যাতে নষ্ট ন অয়, ইয়ানল্লা বুলি চেষ্টা গরা ফরে। এক নম্বরত হেফাজত, দুই নম্বরত নষ্ট অনর আতত্তুন বাঁচা ফরিবো। ইমান বেশি দামি জিনিস। ইমান ইয়ানর হেফাজতর চেষ্টা গরা ফরিবো, আবার ইমান ক্ষতি ন অয় ফান ইয়ানও চেষ্টা গরা ফরিবো। কেন ওয়া? উগ্গা মেসাল দিয়েরে বুঝাইয়ে কিতাবত। উগ্গা মানুষ 10 ভরি স্বর্ণ, ডায়মন্ডর নেকলেস, হীরা মণি মুক্তা জওহর এগিন লই, টিঁয়া ফইসা ন, ডলার লই, লাখ 2 লাখ ডলার লই বস্তা বাঁধি নৌকা এক্কানত উইট্টে। এহান ইবাত্তুন ডর হওয়া, দুইয়ান ডর আছে। এক্কান অইয়ে দে, হনো ডাহাইতে লই যাইবো, আঁর জিনিস লই যাইবো নি, আর এক্কান ডর অইয়ে দে, নৌকা হনো ডুবি এরা শেষ অই যাইবো নি। এইল্লা ন অইবো। যে মানুষ ইমানদার অইবো, মানুষ ইবাত্তুন এইল্লা ডর ইয়ান থাআ ফরিবো। ও বাপরে, আঁই হনো ইমান হারা অই যাইয়ুম নি? দুই নম্বরত আঁর ইমানান হনো চুরি গরি লই যাইবো নি? এতল্লা বুলিয়েরে ফরিদুদ্দিন আত্তার রহমতুল্লাহি আলাই নিজে বই বইয়েরে আল্লার হাছে দোয়া গরের, نفس شیطاں زدہ کری ما راہمان، رحمت دہ باشد شفاعت خواہمان۔ দুনিয়ার মানুষ অলরে শিখাই দিয়ে দে ইমানল্লাই দোয়া গরো গই। ইমান মানুষ অলে আরাই ফেলাই দে দুইয়ান জিনিসর দ্বারায়। এক নম্বর জিনিস অইয়ে দে মনর খেয়াল, যিয়ানরে হয় দে নফস। নফসর দ্বারায় মানুষ নষ্ট অই যায়, হামখেয়ালির দ্বারায় মানুষ নষ্ট অই যায়। যারা মূর্তি পূজা গরের, ইতারাত্তু হনো যুক্তি আছে দে নয় মিয়া, মনে হদ্দে গরি ফেলাদ্দে। বাফর ফেডত্তুন অইয়ে, বাফে পূজা গরি গিয়ে, আঁইও গরি ফেলাইয়ুম, মনে হদ্দে তল্লাই। দুই নম্বরত ইমান চুরি গরি লই যাগই দে আরেক্কান জিনিস আছে, ইয়ার নাম শয়তান। এই শয়তানর আতত্তুন বাঁচিবাল্লাই বুলিয়েরে আল্লার হাছে দোয়া গরেদ্দে, আল্লাহ, আঁরে তো শয়তানে গ্রাস গরি ফেলার। কেয়ামত আল্লাহ পাক পরওয়ারদিগার আলমর সামনে বলে শয়তানে চ্যালেঞ্জ গরি গিয়ে দে, ও আল্লাহ, যেই মানুষ অলল্লাই বুলিয়েরে আঁই আজিয়া সিরাতে মুস্তাকিমত্তুন ফরি গেলাম বই, এই সমস্ত মানুষ অলরে দেখিবান দে অনে সামনে আর ফিছনে, ডানে আর বামে, এই সমস্ত মানুষ অলরে আঁই আক্রমণ গরি গিয়ুম, ইতারা অনর নাশুকুরি গরিবো, ইতারা কাফের অই যাইবো। এতল্লাই ফরিদুদ্দিন আত্তার রহমতুল্লাহি আলাইহি দোয়া গরের, نفس شیطاں زدہ کری ما راہمان، رحمت دہ باشد شفاعت خواہمان، رحمت دہ باشد شفاعت خواہمان۔ এ দুনিয়ার বে বন্ধুঅল, ইমানরে কেনগরি আঁরা কন্ট্রোল গরি গিয়ুম, আমলর বাক্স দিয়েরে আঁরাত্তুন ইমানরে কন্ট্রোল গরা ফরিবো। আমলর বাক্স দিয়েরে ইমানর হেফাজত গরা ফরিবো। ফরিদুদ্দিন আত্তার, ইবারে আত্তার কা হয়, ইবা আতর বেইচতো দে এতল্লাই। হতা বুঝইন ন জানিবো। ইবার নাম অইয়ে দে ফরিদুদ্দিন। ইবার লকব অইয়ে দে আত্তার। ইবারে আত্তার কা হয়, ইবা আতর বেইচতো। একদিন মানুষ উগ্গা আইবো, বাজারর মাঝে আইয়েরে কি হয়? হদ্দে, তোঁয়ার নাম কি? হদ্দে, তুঁই আঁর নাম জাইনতে আইস্যো দে নাকি আতর কিনিবাল্লাই আইস্যো দে? হদ্দে, না, এন আইস্যি দে আতর কিনিবাল্লাই নি, নাম ফুসার গরিদ্দে এরি। মসলা কি? হদে আঁর নাম অইলদে ফরিদ, ফরিদ উদ্দিন। ফরিদ উদ্দিন। হদে এক্কান হতা হই, মনে গুস্সা ন অইবা নি? হদে কি হতা? হদে তুঁই আতর বেচো দে, আতর বেশি সুগন্ধি। আতরর ঘ্রাণে মানুষ অলরে পাগল বানায়। মানুষ বেগ্গুন তোঁয়াল্লা বুলি দিওয়ানা। বেশি দামি দামি আতর অওয়া। কিন্তু আচ্ছা হঅ চাই, তুঁই ফরিদ উদ্দিন জীবনত মাঝে হনো আতরওয়ালা অইত্তার গিয়ো নে? আতর আনা সুগন্ধি অইয়ে, তুঁই সুগন্ধিওয়ালা অইত্তার গিয়ো নে? হদে উয়া বুড়া মানুষ, ফেঁচাই হতা ন হইয়ো, হতা উজু হঅ। কি হইতো চঅর দে? এই আল্লাহর বন্দা ফরিদ উদ্দিন, যেনগরি আতরর খুশবু দিয়েরে মানুষ অলরে পাগল বানাই দিয়ো, এনগরি আমলর রঙে রঙিন অইয়ো না, আমল দিয়েরে জীবনান সাজাইয়ো না, ইয়ান হইতো চাইদ্দি। ও আল্লাহর বন্দা, আমল দিয়েরে কেনগরি জীবন সাজাই দে কেন বোধ আঁই তো হই ন ফারি। ফরিদ উদ্দিন আত্তার রহমতুল্লাহি আলাইহির এই হতা ইয়ান উননর বাদে বলে, মানুষ ইবা হদে জীবন কেন দিয়ান তোরা এক্কানা গরি দেহাইয়ে না। যেই মানুষ নিজর জীবনান আমল দিয়েরে সাজাই ফেলাইবো, মানুষ ইবা মুখ দিয়েরে মওতর আগ দিয়েরে কলমা ফরি ফরি দুনিয়াত্তুন বিদায় লইত ফারিবো। ও বুড়া মানুষ, কেনগরি বিদায় লইবো দে আঁরে এক্কানা গরি দেহা চাই। মানুষ ইবা বলে হদে এনগরি লয় দে এরিয়া। ইবার সামনে দি বলে থিয়াই থিয়াই ফরা আরম্ভ গরি দিয়ে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা حسبي ربي جل الله ما في قلبي نور محمد لا إله إلا الله، لا إله إلا الله، لا۔ یادوں میں تیری سب کو بھلا دو، کوئی نہ مجھ کو یاد رہے، سب خوشیوں کو آگ لگا دو، خانۂ دل آباد رہے۔ اب تو رہے بس تا دمِ آخر وردِ زباں اے میرے الٰہ، وردِ زباں اے میرے الٰہ، لا الہ۔ নেক আমলের বন্ধ ভেলা, কাজে লাগবে মরণ বেলা। অন্ধকার কবরে তোমার থাকতে হবে একলা। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মানুষ ইবা বলে ও হতা ইয়ান হইয়েরে ইবা ফরিদুদ্দিন আত্তার সাহেব মরি গিয়ে। হইয়ে দে হতা ইবারে। ইবা কলমা ফরি মরি গিয়ে। ফরিদুদ্দিন আত্তার হদে ইবা হইল্লা মানুষ উয়া। আঁরে ওয়াজ গরের, আঁরে দেহাইতে হইয়ে দে আমল গইল্লে হইল্লা অয় দে ইয়ান। ইবা হইয়েরে মরি গিয়ে দে। এইল্লাও মানুষ অইত ফারে দে, অইত ফারে। এ দুনিয়ার বন্ধুগণ, ফরিদুদ্দিন আত্তার রহমতুল্লাহি আলাইহি তো বলে আজম গরি ফেলাই দেবা। মওতর তো হনো গ্যারান্টি নাই, নিঃশ্বাসর হনো বিশ্বাস নাই। ফোয়া বুড়া জোয়ান মওতল্লাই ফোয়ান গিয়ই। এতল্লাই আজিয়াত্তুন আল্লাহর হাছে যাইয়েরে রহমতর আশা গরি। এতল্লাই দোয়া গরে দে, نفس شیطان زد کریم رحمان، رحمت دوا شد شفاعت خواهمان۔ এ দুনিয়ার বন্ধুঅল, এতল্লাই 1 নম্বরর মাঝে ইমানান হেফাজত গরিবা দে, আমলর বাক্স দিয়েরে হেফাজত গরো গই, নিজর জীবনান আমল দিয়েরে নিজরে রাঙ্গাই ফেলো গই। আল্লাহ পাক পরওয়ারদিগার আলমে আঁরা বেয়াগ্গুনরে আমল গরিবার তৌফিক দান গরক, আমিন হন। 1 নম্বরত মাইদে আমল গর। 2 নম্বরত নিজরে নিজে বেশি সজাগ রাখো, বেশি সজাগ রাখো, যাতে হনকিয়ে ধুকা দিয়েরে আঁরারে ধ্বংস গরি দিত ন ফারে। শয়তানে ধুকাত ফেলাই আঁরারে ধ্বংস গরি দিত ন ফারে। এক জাগাত মাইদে বুখারী শরীফর উগ্গা ব্যাখ্যা গ্রন্থ লেইক্কে একজন মানুষে, ইবার নাম শামসুদ্দিন, মৌলানা শামসুদ্দিন সাহেব রহমতুল্লাহি আলাইহি, বড় মানুষ। বুখারী শরীফর যিবা ব্যাখ্যা লেখের, ইবা তুইয়া মুইয়া মলই অইবো না অইবো? বড় মলই না? ইবা এক জাগাত মাইদে এক্কান কাহিনী লেইক্কে, বেশ সুন্দর কিচ্ছা ইয়ান। কি? মানুষ তিনজন, তিন বন্ধু। এক্কানা বয়স বাড়ি অইস্যে, 40-45 বছর আনি গেইয়ে। তারা তিনজনে হদ্দে উডা বউত সাতাইন্না তাতাইন্না গরি গি। এন মনে ইতারা হদ্দে রে। কিন্তু তিনুয়া মানুষ আবেদ। তিনজন মানুষ বেশি এবাদত গরে দে মানুষ। এই এবাদত গরে দে মানুষ ইতারা হদ্দে চল, হজ গইত্তো যাই। হদ্দে বেশি ভালা হতা হই, চল, হজ গইত্তো যাই। আর ইয়ানা ঘন্টা 3 ঘন্টা ভুতরে এনে মক্কা ফোঁছর গই, জিদ্দা ফোঁছর, জিদ্দা লামি 1.5 ঘন্টা 2 ঘন্টা লাগে মক্কাত ফোঁছতে। এই সময়ত মাইদে 6 মাস আগে যাগই ফইত্তো। যাইতে 6 মাস, আইতে 6 মাস, বউত লাম্বা। তিনে বন্ধু বাইর অই গিয়ে, চল, রওয়ানা দিয়ে। ফথত মাইদে জিরাইয়ে দে এডে তিনজন বইস্যে, নোয়াজ ফরিবো। উজু বানাইতে গিয়ে দে এডে উগ্গা দেখি, আতিক্কা মিক্কা মাইয়াফুয়া উগ্গা দেখি দে একজনত্তু গম লাগি। একজনত্তুন, তিনজনত্তুন ন, একজনত্তুন। দোস্ত, বাঁচিলে হজ বউত দিন গরি ফারিয়ুম। দেইক্কি দে ইবা ন অইবো, ইবা লইয়েরে যাইয়ুম দে আঁই। جس دن سے تیرے حسن صورت دیکھ لیا ہوں، اس دن سے تیری درد محبت میں فنا ہوں۔ اشارہ ہے یاد تیرا، سر جھکانا یاد ہے، مجھ کو اب تک تیرے ہر ہر لب ہلانا یاد ہے۔ মানুষ ইবা একবারে দিওয়ানা অই গিয়ে। ইতারা দুনোজনে হদ্দে, ভাইরে ভাই, আঁরা যাইদ্দে মক্কা শরীফ, এক্কান ফাক জাগাত, ভালা হামত, তুই যে যত বড় শয়তানে তোরে ফাইয়ে, হাম অইতো ন। তোর গায় তুই মর গই, আঁরার গায় আঁরা যাই গই। হদ্দে না দোস্ত, কেন চাস না? চাইতে চাইতাম ন, যাই গই। হবর লই ডাইরেক্ট মানুষ ইবার, মাইয়াফুয়া ইবার বাফর এডে গেইয়ে। ও শাশুর আব্বা, হদ্দে কেন শাশুর আব্বা? হদ্দে আঁই কিছুক্ষণ বাদে যদি বিয়া গরি দে, ও রইবা, ও আঁরার দেশর মাঝে আব্বা ডাকে দে না, ও। হদ্দে আগে ভাগে ডাকিয়েরে অভ্যাস গরি ফেলে। হদ্দে অনর মাইয়াফুয়ান আঁত্তু বেশি পছন্দ অইয়ে, আঁই বিয়া গইত্তো চাই। অবৈধ হনো সম্পর্ক টম্পর্ক না গরি দিতাম ন। হদ্দে আঁর মাইয়াফুয়ারে যদি বিয়া গইত্তো চঅ দে অই, বড় অ্যামাউন্ট মোহর দেওয়া ফরিবো। ও কেরানীহাটর মানুষ অল, আতাবাসর মানুষ, বিল্ডিং ডঁর ডঁর অইয়ে জাগাত। ফোয়াল্লাই বউ আনিবার সঁতে, ঝি বিয়া দিবার সঁতে মোটা অ্যামাউন্টর মোহরর প্রচলন এ দেশত আছে না নাই? বেক্কা মাতর ফাল্লা আছে। তুঁই যেইল্লা গরিয়েরে মোটা অ্যামাউন্ট ধরর, তোঁয়ারেও ধরিবো। অইবো কি? তোঁয়ার ফোয়ায় দিত ফাইত্তো নঅ, উতিয়ার উগ্গা দজ্জাল যিবা আইবো, জীবন ভর ধুকিবো দে। আর অনর মাইয়াফোয়ায় হনো ছুরি আইত ফাইত্তো নঅ, দিত ন ফারিবো দে, জীবন ভর ধুকা খাইবো দে। আর বড় অ্যামাউন্টর মোহরে গরিয়ে কি, বিয়ারে কঠিন বানাই ফেলাইয়ে, যুবক অল বিয়াত্তুন দূরে গেইয়ে, জেনার হাঁছে গেইয়ে। এতল্লাই ডঁর মিক্কা মোবাইল কিনি, তারা তারা সম্পর্ক বেগ্গিন গরি ফেলার। অনে বাফে, অনে বাফে, সুবহানাল্লাহ, সুবহানাল্লাহ, বউত কি। ফিডা ডবল খাইবা দে। ربنا إنا أطعنا سادتنا وكبراءنا। আল্লাহ, আঁর মা বাফরে চাই চাই আঁই জীবন হাডাই দি। ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا। আঁই গুনা গরিয়েরে ফিডা খাইয়ুম দে সিঙ্গেল। আর যিবা গুনা ন গরে, সুবহানাল্লাহ হইদে মা বাফ, ইবা খাইবো দে ডবল, ضعفين من العذاب। এতল্লাই সময় থাকতে হুঁশিয়ার অই যাও গই। ফোয়া ডঁর অইয়ে, সিরিয়াল ন ধরাইয়ো। যেত্তে যিবাত্তু বউ লাগের, বিয়া গরাই দো। কি সিরিয়াল মিরিয়াল মারর দে এডে? মঅতল্লা সিরিয়াল নাই দে, বিয়ার কি সিরিয়াল? বিয়া দি ন ফারি মাইয়াফোয়া উগ্গুয়া কেন? ফোয়াল্লা বউ আনি ন ফারি কেন আল্লার? ডঁর উগ্গুয়া বিদেশত ফরি থাইক্কে দে আইজ 16 বছর। ইতে ন আইবো, ইতে বুড়া অই যাইবো, ইতে বুড়া মরি যাইবো নি। 45 বছরত বিয়া গরের, 15 বছরর মইধ্যে ফোয়া উগ্গুয়ার বাফ অইয়ে, হতদিন বাদে যাইয়েরে মাইনষে ফুছার লয়, ইবা তোঁয়ার নাতি নাকি? শরম লাইবো না অইবো? বুড়া হালে ফোয়া অইলে নাতি ন হইবো না? নাতি অইবার বয়সর মইধ্যে ফোয়া অইয়ে। ইতে মরি গিয়ে, ফোয়া এতিম অই গিয়ে। তোর শয়তানে ফাইয়ে দে না? 24-26 বছর অইয়ে, বিয়া গরাই দো। জোর ঘর নাই তো, বাসা ঘর মরি গিয়ে নি, এতদিন বাসা বাইন্ধে দেখিলে। হাবাইয়ুম হত্তুন, তোঁয়াত্তু চিন্তা গরা ফরে। তোঁয়ার ঘরর মইধ্যে ঝি আর উগ্গুয়া অইলে তুঁই ন হাবাইত্যা? উগ্গুয়া বুলি বেগ্গিন বাড়ি গিয়ে না ও। রিজিক যার কিনতে লই আইবো, হনো অসুবিধা নাই। আমি মাঝে মাঝে হই, আঁই আগে হামাইতাম দে, কি হয় দে, 7,000, আল্লাহ 70,000-অর ব্যবস্থা গরি দিতাম। আগে রিক্সা তো চলি ন ফারি, এ গাড়ি তো চলাই হাজির গরি দে না নি, ব্যবস্থা হনে গরি দিয়ে দে? তো সঙ্গে সঙ্গে চিন্তা গরা ফরে। আর 2 টিঁয়া বেচা ন যাইয়ুম দে গরু যদি ফারি দিবো অয়, অনা তো বেগ্গুন আঁত্তু বড় সরস। গা গত্তর আঁই ফুঁ দিলে ফরি যাইয়ুম। এতল্লা ফোয়া বেশি দেরিতে বিয়া ন গরাইয়ো। আজান দিয়ে, নমাজত দৌড় মারো। মানুষ মরি গিয়ে, হবরত দৌড় মারো। ফোয়া ডঁর অইয়ে, বউ আনি ফেলো, বিয়া গরাই দিও। ফোয়ার মাইয়াফোয়ারে বিয়া গরাই দি ফেলো। ইজ্জত বাঁচক। সেদ্দিন বাদে দেশে লইয়েরে নাক কাটা যাইবো। ইবা হঅদ্দে, আঁরার মোহর দেয়া ফরিবো বেশি দামি। হঅদ্দে আঁই যেদ্দিতে হজ গরিবাল্লা এদুন টিঁয়া ফাইয়ুম হডে? হঅদ্দে টিঁয়া লইয়ুম দে ন টিঁয়া। তো কি? হঅদ্দে ইমান লইয়ুম দে। ইয়া আল্লাহ। কি? হঅদ্দে খ্রিস্টান অই যাগই ফরিবো দে। অসুবিধা নাই। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হনো জিনিসর মহব্বত যদি হনিকার কলবত ঢুকে গই, ইউমি ওয়া ইউসিম্মি, মানুষ ইবা আন্ধা অই যাগই, বোঁড়া অই যাগই। গোডা দুনিয়ার মাইনষে ওয়াজ গরিতে হান গইলতে ন। এ মন্না খাইস, মরি যাবি কি ওডা? হঅদ্দে হুজুর, হুজুর হক নি, এন্দি যাইয়েরে ওয়াজ দোয়া শেষ গরিয়েরে, বেগ্গুনে ভাগযুগ গরি ওডা তুই আজি বউত মেহনত গরি গেছ, টিঁয়া 500 দোন ল, ইতে যাইয়েরে লাল ট্যাবলেট কিনি লইছে। ইবা বউ বেগা বেলার। ওয়াজর দিন। হুজুর কিনি দায়িত্ব হুজুর ফালন গরক, আঁর কিনি আঁই ফালন গরি, হনো অসুবিধা নাই। আল্লাহু আকবার। এ দুনিয়ার মানুষ অল, ইবারে হঅদ্দে ভাই ইমান্নান দি ফেলা ফরিবো দে, অইন্য কিছু ন লইয়ো। মানুষ ইবা হঅদ্দে আঁই মাইয়াফোয়া ইবারে মহব্বত গরি, ভালোবাসি। ইবারে ফাইবাল্লাই যেদিগ্গিন গরা ফরে বিয়াগ্গিন আঁই গরিবাল্লাই রাজি। এই মানুষ ইবায় বলে ইসলামরে ত্যাগ দিয়েরে খ্রিস্টান ধর্ম গ্রহণ গরি ফেলাইয়ে, নাউজুবিল্লাহ। এ দুনিয়ার বন্ধু অল, এই মানুষ যেগুন হজত আছিল, ইতারা হজ গরিয়েরে আই যার গই। এই সমত মইধ্যে মানুষ অলত্তুন ফুছার গরি গিয়ে, মানুষ ইবা হডে? হঅদ্দে আঁরা ন জানি। ঘরত মইধ্যে গেইয়ে গই, 2-3 বছর বাদে হঅদ্দে ভাই এন আঁরা বন্ধু আছিলাম দে মানুষ। প্রতিদিন আজান দিলে মসজিদত মইধ্যে আঁরা তিনজন ফোঁয়ারে যাইতাম। ইমাম সাবর লয় মহব্বত, এশরাকর ওয়াক্তত মইধ্যে আঁরা তিনজন। আর চাশতর টাইমত মইধ্যে আঁরা তিনজন উয়ারে আছিলাম, তাহাজ্জুদত মইধ্যে একজন ছাড়া আর একজন ন উঠতাম। হজ গরিবাল্লা যেদ্দি ফোঁয়ারে এই দুনোজন মানুষ আঁরা গেলাম বই, একজন তো ফেলাই আইস্যি। এই মানুষ ইবা কেন আছে, হন অবস্থাত আছে, আঁরা কেনা গরিয়েরে হবর লই যাই গই। আর দুনোজন বন্ধু বলে বাইর গিয়ই। যেই জাগাত মইধ্যে মানুষ ইবারে ইতারা আরাই ফেলাইল, এই জাগাত মইধ্যে হবর লইয়েরে চার। হয় দে ভাই, যেই মানুষর হবর লইয়্যো, এই মানুষ ইবা বিবাহ গরনর বাদে দুয়া সন্তান অইয়ে, দুই সন্তানরে এতিম বানাই মানুষ ইবা দুনিয়াত্তুন গেইয়ে গই বেঈমান অইয়েরে, নাউজুবিল্লাহ। দুই বন্ধু বলে হবর ছেড়ে দি যাইয়েরে যার যার হাঁদের, যার যার হাঁদের। ও দোস্ত, মসজিদর ভিতরে কলমার জিকির একসাথে গরি গেলাম, আল্লাহ আল্লাহ জিকির একসাথে গরি গেলাম দে মানুষ। আজিয়া এজো ফইজ্জন্ত আল্লায় আঁরার মুখদি কলমা বাইর গরের, এজো ফইজ্জন্ত আঁর মুখদি আল্লাহ বাইর অর। তুঁই কেন আল্লাহ ছাড়িয়েরে গেলা গই? এ মসজিদর মানুষ অল, ইয়ান দে আঁরা বইস্যি দে মানুষ। আঁই ইমাম, খতিব সাব অইলাম, আঁত্তুন ইয়ানর মাইদ্দে ফহর ইয়ানর মতো হনো জিনিস নাই। অইত ফারে আঁর আল্লাহ ইমান্নান হারি লই যাইত ফারে। অনে বড় মানুষ অইয়ন বুলি অহংকার গরনর কিছু নাই। অনত্তুন ইমান্নান লইয়েরে যাইত ফারে। এতল্লাই 24 ঘন্টা আল্লাহর হাছে দোয়া গরো গই। ও আল্লাহ, আঁরা যেদুগুন মানুষ অলরে অনে ইমানদার বানাইয়ন, দয়া গরিয়েরে আঁরার ইমানর দৌলত্তান হারি ন লইয়ন। এই দোয়া গরন্নান ফতি নামাজর বাদদি মুস্তাহাব। আল্লাহর হাছে ইমান যাতে ন যায় এইল্লা দোয়া গরো। ও বড় মানুষ, বড় বড় ফরীক্ষা আইবো, ছোড মানুষ, ছোড ছোড ফরীক্ষা আইবো। যে যত বড় মানুষ অইবা, এত বড় ফরীক্ষা, যত ছোড মানুষ অইবা, এত ছোড ফরীক্ষা। ফরীক্ষাত্তুন হনকিয়ে হালি যাইত ন ফারিবা। ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين। এ দুনিয়ার মানুষ অল, ফরীক্ষা আইবো, এতল্লা বলিয়েরে যারা যিন্দি আছো, আল্লাহর হাছে একজা দোয়া গরো, আল্লাহ যাতে এত বড় দামি দৌলত্তান আঁরাত্তুন হারি ন লয়। যেই সমত বলে মানুষ মারা যায়, এই সমত বলে দুইয়ান হষ্ট একসাথে অয়। এক্কান অইয়ে দে মঅতর হষ্ট, আর এক্কান অইয়ে দে শয়তানর দুকার হষ্ট। শয়তানে আইয়েরে হষ্টর সমত মাইদ্দে দুকা দিবো। এই আল্লাহর বন্দা, ইহুদি অই মরি যগই, নাসারা অইয়েরে মরি যগই, আল্লায় তোঁয়ারে জন্নত দিবো। মানুষ ইবায় এনে হষ্ট ফাদ্দে বন্ন ধরের, দুনিয়ার মাইনষরে হইতো ন ফারের। এই সমত মাইদ্দে যেত্তে হষ্ট অয়, এই মানুষ ইবায় হদ্দে কেন গরিয়ুম দে, ইমান বাঁচাইয়ুম নাকি শরীল বাঁচাইয়ুম? এই দ্বন্দ্বর ভিতরে ফরিয়েরে বাজ ওক্তত মাইদ্দে মানুষ বেইমান অই যাগই। এতল্লাই আঁরা বেগ্গুন আল্লাহর হাছে দোয়া গরি, ও আল্লাহ, আঁরার ইমান্নানরে এহন অইতে লই মঅত ফইজ্জন্ত অনে হেফাজত গরিগন, আঁরারে বা ইমান কলিমা ফরি ফরি দুনিয়াত্তুন অনে রুখসত দান গরিগন। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں، اندر آدم کز بدن جانم بری، از جہاں با نورِ ایمانم بری۔ এ মানুষ ইবা দুনিয়াত্তুন গেইয়ে গই, দুই বন্ধু বই বইয়েরে হাঁদের, বউ বইয়েরে হাঁদের, ফোয়া দুনুয়া বই বইয়েরে হাঁদের। ও বইন, তুঁই হাঁদদ্দে কিয়ল্লাই? হদ্দে মারা গেইয়ে দে ইবা আঁর স্বামী। ও দুই যুবক, তোঁয়ারা হাঁদদ্দে কিয়ল্লাই? হদ্দে ইবা অইয়ে দে আঁরার বাবা। এই সমত বলে দুই বন্ধুত্তুন ফুসার গরেদ্দে, অনরারে তো আঁরা ন চিনি, অনরা এই দেশর মানুষ নয়। অনরার কি পরিচয়? ইবা তো আঁর বাবা দে ইয়ান আঁরা হাঁদির, ইবা আঁর স্বামী দে ইয়ান আঁই হাঁদির। অনে কিয়ল্লাই হাঁদন দে? এবার ইবা হদ্দে, ইবা অইয়ে দে আঁরার দোস্ত। আঁরা যেদ্দি অজ গরিবাল্লাই ফথত মাইদ্দে এই ঘটনা ঘটি, অনরে দেখিয়েরে ইবা খ্রিস্টান অই গিয়ে দে। এই হতা এগিন উনিয়েরে বলে মানুষ এই যে দুনুয়া আছিল, এই দুনুয়া সহ এবং মাইয়াফোয়া ইবা সহ ইতারার আতত মাইদ্দে আত্তান দিয়েরে কলমা ফরি মুসলমান অই গিয়ে। শামসুদ্দিন সাহেব রহমতুল্লাহ আলাইহি কি বুঝাইয়ে দে? আছিল দে ইমানদার, যাদ্দে অজ গরিবাল্লাই। আল্লায় মানুষ ইবার হোয়ালত্তুন ইমান্নান লাথি মারি লই যাইয়েরে বেইমান বানাই মরাই ফেলাইয়ে। আর দুনুয়া আছিল দে খ্রিস্টান মানুষ, ইতারার আতত মাইদ্দে কলমা ফরাই মুসলমান বানাই দিয়ে। এহতল্লাই একজা দোয়া গরো গই, যাতে শয়তানর দুকাত মাইদ্দে ফরিয়েরে ইমান্নান ন যাগই। ও যুবক, যৌবনর তাড়নায় তুঁই গুনা গরদ্দে এরি, নিজরে মনে গরদ্দে বড় ফলোয়ান। ওয়াজত মাইদ্দে যে সমত মলই ওয়াজ গরের, ওয়াজ উইনতে মনে ন হর। দুই বন্ধু হাঁদত মাইদ্দে আত্তান দি, সিগারেটত মাইদ্দে টান মারি মারিয়েরে বেগ্গুনে ঘুরদ্দে মানুষ। আল্লায় হেফাজত গরক, যদি আতিক্কা মিক্কা ইমান্নান যাগই দে অয় কেন গরিবি অ ভাই? রাজনীতি গরদ্দে ভাইয়ল, উচ্চান ঠিক রাখিয়েরে রাজনীতি গরিবা। হনো বড় নেতার প্ররোচনায় নিজর ইমান যাগই দে এইল্লা হতারে সাপোর্ট ন গরিবা। 3 নম্বরত হতা হইবার সতি হুঁশিয়ার গরি হইবা, এমন হনো হতা ন হইবা, যিয়ানর দ্বারা নিজর ইমান্নান নষ্ট অই যাগই। এতল্লাই হুঁশিয়ার, হুঁশিয়ার, হুঁশিয়ার। আঁর উদ্দা অনর দাম অইবো দে। আর যদি আঁর ভিতরে ইমান থাকে দে অয়, অনর ভিতরে ইমান থাকে দে অয়, যদি ইমান ন থাকে দে অয়, আঁই উদ্দো অনর দাম কুত্তত্তুনও হারাফ, শুয়রত্তুনও বেশি হারাফ। আচ্ছা, ও কুত্তো বেহেস্ত যাইবো না ন যাইবো? হ্যাঁ, কেন ন মাতর দিয়া? বেহেস্ত যাইবো না? ইতারা হদুন হদুন অইতে হইবে ন যাইবো বুলি। কে, আসহাবে কাহাফর কুত্তো বেহেস্ত যাইবো না? আসহাবে কাহাফর কুত্তো বেহেস্ত যাইবো। তো কুত্তো ইবা যদি বেহেস্ত যাগই, আঁই যদি বেহেস্ত যাই ন ফারি, কুত্তো তো হারাফ ন মানে? ثم رددناه أسفل سافلين। একদম নিচদি ফেলাই দিয়্যি। ও আল্লাহ, দাম কেনে ফাইয়্যে? إلا الذين آمنوا, যারা ইমানদার তারা দামি। کہ یہ شان دیکھا تے تو اے خان بہادر، تو خان بہادر ہوں میں ایمان بہادر، تو خان بہادر ہوں میں ایمان بہادر۔ এতল্লা বলি গেলে, আঁরার দাম, অনর দাম, ইমান দিয়েরে অইবো দে। আব্দুল কাদের, এই হতা আঁই শেষ গরি দির। হ্যাঁ? হত অইয়ে দে? 22 নে? হ্যাঁ? ইয়ান হই শেষ গরি দির। মানুষ উগ্গুয়া আইয়েরে হদ্দে, আব্দুল কাদের জিলানী রহমতুল্লাহ বড়পীর সাব, ওলি কুলর শিরোমণি, ইবা ফীর অলর ফীর। ও মাতো, আঁরা ওলি অলরে সম্মান গরি। ওলি অলরে মহব্বত যদি আল্লায় গরে দে অয়, আঁই দে অনে রইত্তার ফুয়া সইত্তা ন গইল্লে হনো অসুবিধা আছে না রো? আল্লাহ যিবারে গরের ইবারে আঁরা সম্মান গরিগ্যাম না গরিগ্যাম? আঁরা ফীর মানি, চিন্না মানি দি। ফীর মানি, লন্ডন মানি দি। হতা বুঝন না হনো অইবো? আঁরা কি মানি দি? ফীর মানি, কি ন মানি? লন্ডন মানি, চিন্না মানি, ভন্ড ন মানি। ফীর যিবা হাঁটি, ইবারে লাখো সালাম, ইবা মশওয়ারা দিলে ধরিগ্যাম, ইয়ান মজিন আমল গরিগ্যাম। ফীরে যদি ইয়ারে গন্ডগোল গরে দে অয়, বুড়িগোল আতর গুয়া ন, ঠেঙর গুয়া দেহাই দিম দে। তোর গা তুই যাগই, আঁর গা আঁই যাইগই। هذا فراق بيني وبينكم। তোর গা তুই মরগই, আঁর গা আঁই যাইগই। আব্দুল কাদের জিলানী হাঁটি ফীর নাকি ভন্ড ফীর? ন কা মাতো, হাঁটি ফীর। কি ফীর? হাঁটি ফীর। ইবারে বুড়ি উগ্গুয়া হদ্দে, ফান হাইতে আইস্যে নি বলে। আব্দুল কাদের, এক্কা হতা হইতে মনে হদ্দে, হইয়ুম না। কি হতা? হদ্দে তোঁয়ারত্তুনও দাড়ি আছে, আঁর ছলত্তুনও দাড়ি আছে। আচ্ছা, হঅ চাই, তোঁয়ার দাড়ি বেশি ভালা নাকি আঁর ছলর দাড়ি বেশি ভালা? হতা উইন্তে এক্কান বেশি হরাফ নি কেন লাগে ইয়া? মানুষ হদুন ঠেসারাইতে মাঝে মাঝে। হদ্দে ওডা দাড়ি তো ছলত্তুনও আছে। কি বুঝাইতে চাদ্দে? কিচ্ছু ন বুঝাইস, তোরে শয়তানে ফাইয়ে দে। এন ফিডা হাবি দি তুই ফিট ফিরাইবার সুযোগ উদ্দা ন ফাবি। দম ল। আব্দুল কাদের জিলানী হদ্দে, এতদিন ফইয্যন্ত তোঁয়ার লয় আঁর লয় সম্পর্ক যিয়ান আছিল, ইয়ান ঠিক। হদ্দে আজিয়া তোঁয়ার সোয়াল ইবার জোয়াব দি ন ফারিয়ুম আঁই। কিয়া? ও বুড়িমা, জানি রাখো, এই সোয়ালর জোয়াবর লয় ইমানর লয় সম্পর্ক আছে। আঁই মরিবার ওক্ত যদি ইমান লইয়েরে মরিত ফারি দে অয়, তইলে আঁর দাড়ি তোঁয়ার ছলর দাড়িত্তুন বেশি ভালা। আর যদি আঁই ইমান লইয়েরে মরিত ন ফারি দে অয়, আঁর দাড়িত্তুন বারা তোঁয়ার ছলর দাড়ি বেশি ভালা। ও মুসল্লি অল, এক্কান হতা বুঝাইতে চাইলাম ও বাপ, আঁরার জীবনর মাঝে যেদিগিন নিয়ামত আছে, সবচাইতে বড় নিয়ামতর নাম অইয়্যে ইমান। এই ইমানর দৌলতরে হেফাজত গরিবা দে এক নম্বরত আমল দিয়েরে, দুই নম্বরত হেফাজত গরিবা দে শয়তানত্তুন দোয়া গরি গরিয়েরে। আল্লাহ পাক আঁরা বিয়াগ্গুনরে বুঝিবার তৌফিক দান গরক, আমিন হন। قد أفلح المؤمنون. صدق الله مولانا العظيم.